హలో ఫ్రెండ్స్, చాలామందికి భోజనం చేస్తున్నప్పుడు ఎక్కిళ్ళు హికప్స్ రావడం, అలాగే దగ్గు రావడం లేదా గొంతు పట్టేయటం, చాకింగ్ ఫీలింగ్ లాంటివి జరుగుతూ ఉంటాయి. ఇది సాధారణంగా కొన్ని చిన్న కారణాల వల్లనే జరుగుతూ ఉంటాయి. సో ఇట్లా ఎందుకు జరుగుతుంది, కాజెస్ ఏంటి, అలాగే కొన్ని చిట్కాలు మనం తెలుసుకుందాం. తొందరగా ఫుడ్ నమలకుండా వేగంగా మింగితే గాలి అనేది కడుపులోకి వెళ్తుంది కాబట్టి ఎక్కిళ్ళు వస్తాయి. ఇంకా మాట్లాడుతూ ఫుడ్ తినడం వలన కూడా గాలి అనేది ఎక్కువగా పొట్ట లోపలికి వెళ్ళి దగ్గు లేదా గొంతు పట్టేయడం వంటిది జరుగుతుంది. ఇంకా చల్లగా లేదా వేడి ఆహారాన్ని ఒకేసారి తినడం వలన టెంపరేచర్లో చేంజెస్ వలన గొంతుకు స్పందిస్తుంది. సో ఎక్కిళ్ళు లేదా దగ్గు అనేది కూడా ఆ టైంలో వస్తుంది. అలాగే అసిడిటీ లేదా గ్యాస్ ప్రాబ్లమ్స్ వల్ల కడుపులో గ్యాస్ ఎక్కువైతే ఎక్కిళ్ళు తరచుగా వస్తాయి. ఇంకా జలుబు లేదా గొంతు ఇన్ఫెక్షన్స్ ఉన్నప్పుడు ఫుడ్ తింటే కూడా గొంతు సెన్సిటివ్గా ఉండి దగ్గు అనేది వస్తుంది. ఇంకా డ్రై ఫుడ్ అంటే పొడిగా ఉన్న ఆహారాన్ని తినడం వలన వాటర్ లేకుండా పొడి ఆహారం తింటే గొంతు అనేది పట్టేస్తుంది. అలాగే ఫుడ్ని ఎప్పుడు కూడా మెల్లగా తినాలి. బాగా నమిలి ఒక్కో ముద్ద బాగా తినడం అనేది మంచిది. అలాగే తింటూ ఎప్పుడు కూడా మాట్లాడకూడదు. తినేటప్పుడు కేవలం ఫుడ్ పైనే మన కాన్సన్ట్రేషన్ అనేది ఉండాలి. అలాగే తినే ముందు మరియు తిన్న తర్వాత కొంచెం నీళ్లు తాగడం అనేది చాలా మంచిది. కానీ తింటున్నప్పుడు ఎక్కువగా వాటర్ తాగాల్సిన అవసరం అయితే లేదు. ఇంకా ఎక్కిళ్ళు ఎక్కువగా వస్తే ఒక గ్లాసు చల్లని నీళ్లు మెల్లగా తాగండి, లేదా చిన్నగా శ్వాస ఆపి మెల్లగా వదలండి. ఇట్లా చేస్తే ఎక్కిళ్ళు అనేవి తగ్గుతాయి. ఇంకా దగ్గు లేదా గొంతు పట్టేస్తే గోరువెచ్చని నీటితో గార్గిల్ చేయండి. అంటే ఉప్పు కలిపిన హాట్ వాటర్ని అంటే గోరువెచ్చటి వాటర్తో పుక్కిలిస్తే ఆ లోపల గొంతులో ఉన్న ఇన్ఫెక్షన్ అనేది బయటకు వస్తుంది. అలాగే సాఫ్ట్ ఫుడ్స్ ఎంచుకోవాలి. గొంతు ఇట్లా పట్టేయడం కానీ హికప్స్ కానీ ఎక్కువగా వస్తుంటే కనుక సున్నితంగా ఉన్న ఫుడ్స్ని అంటే సూప్స్, పప్పు, కిచిడి లైక్ ఫుడ్స్ మనం తీసుకోవాలి. ఇంకా తరచుగా జరుగుతుంటే అంటే రిపీటెడ్గా ఎప్పుడు తిన్నా కూడా ఇట్లా గ్యాస్ట్రిక్ లేదా గొంతు సమస్యలు హికప్స్ ఎక్కువగా ఉంటే కనుక డాక్టర్ని సంప్రదించాలి.